จะเป็นมื้อที่ 8 ของการปรินิพพานสรีระสังขารของพุทธเจ้า 15 ค่ำเดือน 6 หมายถึงมื้อตาย ทั้งประสูติ ทั้งตรัสรู้ ทั้งมื้อปรินิพพาน มื้อตาย แต่ว่ามื้อนี้เป็นมื้อเผา ซึ่งมันก็มาตรงกัน ก็เลยอัฐมีบูชา เป็นมื้อเผาสรีระสังขารของพระพุทธเจ้าเฮา นั่นแหละ หมู่พระมหากัสสปะ ตลอดทั้งบริวาร 500 บ่ได้รู้ดอกว่าพระพุทธเจ้าได้เข้าสู่ปรินิพพานแล้วใน 15 ค่ำเดือน 6 นั่นแหละ แต่ว่าเห็นทนพราหมณ์ผู้หนึ่งถือเอาดอกมณฑาสวรรค์ มณฑารพ เป็นดอกบัวใหญ่ กางกั้นได้ปานว่าฮ่มพุ้นล่ะ ย่างกั้งหัวไปตามทาง ส่วนผู้พระมหากัสสปะก็เดินทางมาธรรมดาปกติ เหมือนทำความเพียรปกติ ก็เลยเหลียวเห็นทนพราหมณ์ผู้นั้นแหละ เลยถามว่า ท่านได้บอกดอกบัวนี้มาจากไส กัสสปะถาม พวกท่านไม่รู้เหรอ พระศาสดาพระโคตมะได้เข้าสู่พระปรินิพพานแล้วนะ ยังความสลดสังเวชใจ ภิกษุทั้งหลายที่บ่ทันได้เข้าสู่การบรรลุ หรือเพิ่นว่าปุถุชนว่าซั่น นอนเกือกกลิ้งไห้น้ำตานองหน้าก็มีหลายอย่าง บ่ได้ว่าตั้งแต่ปุถุชนแล้ว พระอรหันต์แท้ๆ ก็ยังเกิดความสลดสังเวชสะอึกสะอื้นขึ้นมาเอาเองได้เลย บ่ว่าแต่ปุถุชนแล้ว ฮอดพระอรหันต์พุ้น ก็ยัง เอิ้นว่าปวัตตันติ เกิดความสะอึกสะอื้นขึ้นมาเป็นเอาเองได้แนวนี้ พระกัสสปะก็เป็น บ่แม่นว่าบ่เป็น แต่ทางโลกเขาเอิ้นว่าไห้ บ่ได้ไห้ มันปวัตตันติ ตื้นตัน หรือบอกบ่ถูกอาการนี้ ขึ้นมาแล้วไห้สะอึกสะอื้นขึ้นมา แต่ว่าบ่แม่นไห้ บ่มีเจตนาในความเสียใจหรือดีใจใดๆ ทั้งสิ้น แต่ว่ามันเป็นของมันเอง สิว่าปีติก็บอกบ่ถูก บ่ได้ สิว่าหยังก็ว่าบ่ได้ บ่ฮู้อันนี้ มันบ่จักชื่อมัน ตัวนี้ นั่นแหละ แต่ว่าในตำราเพิ่นเขียนไว้ ภิกษุปุถุชนทั้งหลายร้องไห้เกือกกลิ้งนำดินว่าซั่น บ่ว่าแต่ปุถุชนแล้ว ฮอดพระอรหันต์พุ้น เวลามันสิเป็นมาจั่งซั้น นั่นคือความน่าเสียดาย ดวงตาของโลก หรือบุคคลที่นำความรู้มาได้ตาย ขนาดเพิ่นเป็นมหาบุรุษยิ่งใหญ่ขนาดนั้น เพิ่นก็ยังตาย แล้วพวกเฮาเด้ มีอิหยังยิ่งใหญ่ กิเลสใหญ่บ่ เนาะ กิเลสใหญ่ มานะทิฏฐิใหญ่บ่ พวกเฮาคือสิบ่เห็นตามความเป็นจริงที่เพิ่นสั่งสอนแสดงมาตลอด 45 ปี เนี่ย จั่งว่าควรสลดสังเวชพวกเฮานั่นนา เพิ่นเป็นมหาบุรุษ เป็นเอกะ มีหนึ่งเดียวของโลก คือพุทธเจ้า เกิดทีละพระองค์หนึ่งเด้ บ่ได้เกิดซ้อนกันเด้ มีผู้เดียว เนี่ย ถ้าขนาดพุทธเจ้ายังตาย แล้วพวกเฮาเด้ เฮ็ดอิหยังกันอยู่ นั่นแหละ จั่งว่า จั่งมีการ เรามีภิกษุบวชเมื่อแก่ หรือบ่แก่ก็ซ่างดอกอันนั้น เกิดมีผู้ดีใจอยู่ผู้หนึ่ง สุภัททะภิกษุนี่แหละ ผู้บวชเมื่อแก่ คนละสุภัททะเด้ กับอันผู้มาถามธรรมพระพุทธเจ้า ตอนบาดเพิ่นสิตายนั่น ได้เป็นอรหันตสาวกที่บวชจากพระพุทธเจ้าโดยตรงนั่น คนละองค์กันเด้ กับสุภัททะอันนี้ ปริพาชก ตอนที่พุทธเจ้านอนอยู่นั่นน่ะ สุภัททะอันนั้นหมายถึงพวกเพิ่นปฏิบัติบูชา เพิ่นบ่ได้สนใจ เพราะว่าเพิ่นได้คำสอนแล้ว เพิ่นปฏิบัติบูชา พอดีกับพุทธเจ้าก็สิ้นไป ผู้นั้นก็บรรลุอรหันต์พอดีนะ คนละองค์กัน ส่วนภิกษุบวชเมื่อแก่ผู้นี้นั่น เต้าเฝ้าไปตักเตือนหมู่ พวกท่านสิร้องไห้เสียใจไปเฮ็ดหยัง ดีแล้วตั๊ว เธอได้ตายไปแล้ว ต่อไปนี้เฮาอยากเฮ็ดหยัง เฮาก็เฮ็ดไปตามอำเภอใจของเฮา เฮาอยากลำ เฮาอยากร้อง เฮาอยากเฮ็ดจั่งใด เฮาก็เฮ็ดตั๊ว ถ้าเธอยังอยู่ เธอก็สิมาตักเตือนพวกเฮา อันนี้ควร อันนี้บ่ควร อันนี้ดีแล้วเหรอ อันนี้ผิด อันนี้ถูกอยู่หั่นน่ะ เฮาเป็นอิสระแล้ว ยังความสลดสังเวชให้กับพระมหากัสสปะ ขนาดเพิ่งสิสิ้นลมไป เพิ่งจะตายนี่ก็ยังมีผู้ที่ละลาบละล้วงซึ่งพระธรรมและวินัยถึงขนาดนี้เนาะนะ จั่งเป็นการเริ่มต้นจุดประกายในการเพิ่นสิรวบรวมสังคายนาพระวินัย พระธรรม พระธรรม พระวินัย ร้อยเรียงให้เป็นหมวดเป็นหมู่เอาไว้ เพื่อป้องกันการกระทำบ่อันควรในการภายภาคหน้า และกุลบุตรในภายภาคหน้าสิได้ปฏิบัติถืก เป็นที่มาของปุสสปาสูตรอันหนึ่งเด้ ที่ว่า ที่มีสมัยหนึ่งพระพุทธเจ้าบ่ได้เทศน์ด้วยคำเว้า แต่ว่าเป็นการเฮ็ดให้เบิ่ง สิ่งที่สมควรพูด เราตถาคตก็ได้พูดไปหมดแล้ว แต่ว่า ของบางอย่างก็บ่อาจสามารถจะสื่อสารโดยคำพูดได้ แต่ว่าเราได้ส่งต่อให้กับกัสสปะแล้วนี่ แหละที่มาของปุสสปาสูตรก็ดี พระพุทธเจ้าได้ดอกบัวมาทั้งเหง้าเด้ แต่ในหนังเราเห็นท่านถือดอกบัวแม่นบ่ แต่ว่านี่เพิ่นไปดึงมาจั่งใดบุล่ะ หรือเพิ่นสิอธิษฐานเอาก็บ่รู้นำเพิ่น โคนบัวก็ยังติดในโคน แต่ว่าเหง้าหนึ่ง หากบ่แม่นเหง้าใหญ่ เหง้าน้อยๆ ดอกบัวนั่นก็บานอยู่ในมือ รากบัวและเหง้าบัวก็ยังติดโคนตม มีน้ำน้อยปอกๆ ยื่นหาสาวกองค์นั้นองค์นี้ บ่มีผู้ใดตอบได้เลย พระโมคคัลลา พระสารีบุตรใดก็ตอบบ่ได้เลย มีผู้เดียวที่รู้ได้ แต่ว่ารู้ได้โดยใจเท่านั้น คือพระมหากัสสปะนี่แหละ พระกัสสปะสะอื้นขึ้นทันที บ่แม่นไห้ บอกบ่ถืก อันนี้ บอกบ่ถืก สะอื้นขึ้นทันทีเลย พนมมือ น้อมหัวรับ นั่นแหละ ที่มาของปุสสปาสูตรทั้งหลาย เพิ่นสิเป็นผู้ร้อยรัดเรียงและพระธรรมวินัย ดอกบัวทั้งหลาย เติบโตใหญ่ขึ้นมาแล้ว เมื่อเป็นดอกบานสะพรั่ง จึงเกิดความสวยงาม แต่ว่าก็ต้องอาศัยสิ่งที่สกปรก ก็คือโคลน ตม ดิน อย่างต่างๆ กว่าสิพ้นผ่านขึ้นมาได้ เป็นดอกไม้ที่เบ่งบาน เป็นดอกบัวที่เบ่งบาน รับพระสัทธรรม แสงพระอาทิตย์ รับแสงแห่งอาทิตย์ได้ เรียกว่าพระสัทธรรม ก็เปรียบเทียบ ผ่านเต่า ผ่านปู ผ่านหอย ผ่านปลา ผ่านหลายๆ อย่างขึ้นมา เพื่อสิรับแสงพระอาทิตย์ได้ เบ่งบานไปโดยธรรมชาติ เบ่งบานก็บานเพื่อสิร่วงโรยนี่แหละ บ่แม่นบานน่ะอยู่ดอก แต่พระมหากัสสปะเป็นผู้รับ ก็คือการร้อยเรียงพระธรรมวินัยตามธรรมดาแล้ว พวกเฮาก็เกิดมาจากโคลนตม ราคะ โทสะ และโมหะ ยังครอบคลุมทั้งเบิด ตอนเมื่อได้รักษาตนเอง ได้รับพระสัทธรรม แสงธรรมต่างๆ จึงสามารถเฮ็ดให้เจ้าของพ้นออกจากโคลนตมทั้งหลายเหล่านั้น อันมีความโลภ ความโกรธ ความหลง ราคะ โทสะ โมหะทั้งหลาย คืออวิชชาปิดบังเอาไว้ แต่ว่าเฮาจึงพากันอาศัยพระปัญญาของพระพุทธเจ้าเป็นเครื่องนำทางของตัวเอง ให้พ้นจากการเกิด ผู้ใดพ้นการเกิดได้ ผู้นั้นก็พ้นทุกข์ จั่งว่าพวกเฮานั้นเป็นไผ ยิ่งใหญ่ปานใด ส่วนเพิ่นเป็นมหาบุรุษ ชื่อเสียงของเพิ่นดังไปทั่วจักรวาล บ่ได้ว่าแต่โลกเด้ ขนาดนั้น ก็ต้องถึงวาระสุดท้ายคือการจากไปนั่นล่ะ ที่สุดของกายคือตายเสมอกัน ที่สุดของใจ ถ้าผู้ใดวางได้ ก็ไปนิพพานเสมอกัน ถ้าผู้ใดวางบ่ทันได้ ก็ต้องเวียนว่ายตายเกิดในวัฏฏะอันนี้ วัฏฏะสงสาร ความหมุนวนแห่งความคิดทั้งหลาย อันเป็นเครื่องปรุงแต่งทำให้สัตว์ทั้งหลายเกิด เอิ้นว่าวัฏฏะสงสาร พวกเฮา เพิ่นก็สั่งสอนมาทุกอย่างนั่นแหละ เหลืออยู่แต่ว่าพวกเฮาสิเฮ็ดตามได้ขนาดไหน ว่ามื้อนี้เป็นมื้อเผา ตามธรรมดาแล้ว ถ้าสิเว้าไปก็ยาวโพดเนาะ พระมหากัสสปะขึ้นมาถึงแล้ว เอา เดินทางตลอด บ่พักเลยเด้ หลังจากได้ยินว่าพุทธเจ้าได้ตายแล้ว เดินทางตลอด 7 มื้อบ่พักเลย จนกว่ามาถึงจิตตกาธาน นั่นแหละ พระโคตมะถึงแล้วก็ยังเพิ่นก็ เขาก็เตรียมไว้แล้วละ มันยาวอยู่เรื่องนี้ ยาวมากๆ พอแต่ขึ้นมาถึงแล้ว รู้จักกัน พระอานนท์ก็รอพระกัสสปะ พระอนุรุทธะแหน่ รอกันอยู่หั่นแหละ ทีแรกเขาว่าสิจูดไฟเลยแหละ แต่มันจูดบ่ได้ เทวดาบ่ให้ไหม้ เพราะว่ารอสาวกผู้ใหญ่ก่อน ผู้รับปุสปาสูตร บุตรผู้รับสืบต่อ ก็ว่าไป เนี่ยมันยาวอยู่ ถ้าคิดได้ ถ้ามันให้เทศน์มื้อแลงก็จั่งเทศน์ ถ้าว่ามันบ่ให้เทศน์ก็บ่เทศน์ เพราะว่าการเทศน์ต่างๆ บ่เคยตั้งไว้ว่าสิว่าเรื่องนั้นเรื่องนี้ มันว่าเอาเอง มันจักเป็นไผคือกัน เอาละ พอ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อะยัญจะ โข ทักขิณา ทินนา สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายัสสะ ฐานะโส อุปะกัปปะติ โส ยะถิ ธัมโม จะ อะยัง วิกะสิโต เปตานะ ปูชา จะ กะตา อุฬารา อะหัญจะ ภิกขูนัง อะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต